폭염에 복면 쓰고 불구덩이 처박힌 내 기분을 니들이 알아? 스위스끼리 발로고 큰 악당들아 기다려라. 이 만화에서 주인공은 절대 죽지 않아. 계획대로 되고 있어. 오케이 계획대로 되고 있어. 서른 점 와다다다다다다. 아 씨발 이거 완전히 좆됐네. 제대로 빡세게 대가리 깬 But I feel like 소년 좀 shit. 그럼 이거 완전 클래식 클리셰. 주인공 처방 고통받고 각자 재고 무릎 팍바닥 쳐받고 야명신 새끼야 사실 다 추진력을 얻기 위함이라고. 계획대로 돼가고 있어. 청춘 만화 빡세게 찍듯 마음에서 보내기 슈부터 시작 사랑 좀 머리 위 슬램 덩크 클릭 클릭 브룩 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 야 이게 요즘 유행이라며 한국 힙합 내가 여기서 쓰러질 것 같냐 새끼들아? 넘어져도 쓰리고 인생은 길고 내 음악도 길어. 모험은 시작됐어. 마미손 가자 렛츠고. 도면면 미안해